ตะกี้ว่าเพิ่นเอาผ้าหยังมาถางบ่ ตอนแรกเพิ่นเอาผ้าหยังมาถาง โอ้โห มาแล้วว่าเอารถนั้นจี้ใหญ่มา ลุด จี้ใหญ่มาลุดเลย เอาผ้าถางก็ประมาณ โอ้ เป็น 4-5 มื้อแล้ว 4-5 มื้อแล้วเนาะ ตัวตรงที่ว่าเอาลามาอยู่มันเป็นเนี่ย เอาพี่น้องเนาะ ก็ถือว่า พอหยุดไป ซื้อเจ้าซื้อปี อ๋อ โถ่ บ่าวแสนเห็นแล้วพี่น้องเอ้ยเนาะ สั่งแทรกเตอร์มาบุกเบิกป่าบาดนี้ อ๋อ โถ่ บ่าวแสนเห็นแล้วพี่น้องเอ้ยเนาะ สั่งแทรกเตอร์มาบุกเบิกป่าบาดนี้ อ๋อ พากันมาเบิ่งบ้านมาซื้อนี่ ถือว่าเพิ่นก็สั่งรถมาบุกเบิกป่าเลยพี่น้องเอ้ยเนาะ สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเพยแชนแนลอีกแล้วมื้อนี้พี่น้องเนาะ เอาพบพ้อกันมื้อนี้ก็พอดีว่าออกมาเบิ่งเพิ่นดุดเดินบุกเบิกป่าเนาะ เดินของทางบ่าวแสนเด้อพี่น้องเด้อเนาะ บ่าวแสนบ้านเฮา เพิ่นก็มีแผนหรือว่ามีความสิเฮ็ดเฮือนเฮ็ดซานนี่แหละพี่น้องเอ้ยเนาะ ว่าเฮือนหลังนั้นลาวก็นอนอยู่พักอยู่ แต่ลาวก็อยากมีหลังใหม่เนาะ ลาวก็เลยมาบุกเบิกป่า แล้วก็ที่ว่าผู้ใหญ่เพิ่นซื้อให้แหละพี่น้องเนาะ ซื้อดินให้ลาวเนาะ ลาวก็มาบุกมาหยังนั้นแปลน แล้วก็สิตั้งเฮือน ธรรมดาเด้พี่น้องเอ้ย เดินลาวก็จากหลักนั่นเนาะ จากหลักนั่นแล้วก็ไปหาหลักนี้เนาะ แล้วก็ภาคนั่นแน่ นี่มันยังเพิ่นยังสิหลุดอยู่เด้อพี่น้องเอ้ย หลุดหลันลง หลันลงได้ ธรรมดาเนาะ สบายดีเด้อเนาะ แม่อานนท์ บ่าวแสน อ๋อ เฮามาเบิ่งกันได้เมื่อวานซืนเนาะ ฮะ เฮามาเบิ่งกันได้วานเนาะ โอ้ย ได้ว่าเคยมาเอากันได้พี่น้องเนาะ เจ้าคือเฮ็ดถึกแท้นี่บ่ ฮะ เพิ่นว่าเพื่อไปสร้าง เนาะ เจ้าไปส่งลูกเลย เออ เดี๋ยวข้อยสิไป ทางป่าบ่เพิ่นบอกน่ะ เออ ไปลอยทาง ได้อยู่ ได้อยู่ ได้เนาะ เนาะ ว่าเอ้า เอาดีใจนำเด้อพี่น้องเอ้ยเนาะ โอ้ ว่าเลยว่ามันเดินทางป่าไปใหม่ก่อน ตะกี้ว่าเพิ่นเอาผ้าหยังมาถางบ่ ตอนแรกเพิ่นเอาผ้าหยังมาถาง โอ้โห มาแล้วว่าเอารถนั้นจี้ใหญ่มาลุด จี้ใหญ่มาลุดเลย เอาผ้าถางก็ประมาณ โอ้ เป็น 4-5 มื้อแล้ว 4-5 มื้อแล้วเนาะ ตัวตรงที่ว่าเอาลามาอยู่มันเป็นเนี่ย เอาพี่น้องเนาะ ก็ถือว่า พอหยุดไป ซื้อเจ้าซื้อปีกายนี่บ่ เจ้าซื้อปีกายนี่บ่ โอ้ย บ่ได้ ฮะ 3 ปีแล้ว 3 ปีเลยเนาะ 3 ปีได้พี่น้องเนาะ โอ้ คือว่าละ พุ่นไม้มันยังขึ้นจนฮกเบิดแหละเนาะ แม่นแล้วบัด แม่นบัดนี้น่ะ ดีใจนำ ดีใจนำพี่น้องเอ้ย นี่เด้ ผู้รถเพิ่นก็บั่นบั่นอยู่ โอ้ มันสิเป็นห้องเลยพี่น้องเอ้ย ทางนั้นเนาะ มีแต่เฮาเปิดว่างแล้วจะได้ถมแล้ว ทำมาตั้งเฮือนตั้งหยังเนาะ แม่นแล้วครับ ทำมาให้ใจนี้ตั้งเฮือนตั้งหยังแบบนี้ ต้องได้ถมอยู่แล้วเนาะ มันจะมีจุดที่ว่าสิได้ อ๋อ ที่ว่า แบบเฮาตั้งได้เลยเนาะ ตั้งได้ แต่ว่ามันเป็นข้อ มันเป็นห้องไว้ มันก็ เฮาก็ของเฮา บ่ได้ แต่ว่าค่อยถมไปเนาะ แต่ว่า ค่อยถมไป ค่อยถมไป ถมเทื่อเล็ก เทื่อ 10 เทื่อ 20 ไปสิได้ แล้วพวกเฮาบ่มาใส่เลยเนาะ น้ำ โอ้โห ไหลลงมาโทษ บัดยามฝนนี่บ่ได้เนาะ เฮาสิบ่ทางน้ำลงมาพี้เลยเด้ โอ้ โอ้ คักนี้เพิ่นเบิกให้ไปแปนเลยนี่ ก็ได้เนาะ เดี๋ยวมีแนวคาบมากเลย เอามาสิมานี่เลยเนาะ เออ เพิ่นเมื่อยกินบ่ มา ไป ไป ดีใจนำ ดีใจนำ ขอให้สมบังปรารถนาเด้อเนาะ ได้เฮือนไวๆ รุ่นๆ เป็นกำลังใจให้พี่น้องเอ้ย แต่ละคนเนาะ แต่ละคนมีความฝัน หรือว่าเป้าหมายเนาะ บ่คือกันพี่น้องเอ้ย อ๋อ ก่อนได้ทางนี้ พวกเรามีเงินมีแฮงกะเก็บไปนำเนาะ ไว้ หาเงินบ่มีเป้าหมายอยู่เด้ โอ้ มีแต่หา หา บ่เฮ็ดหยังบ่ได้เนาะ มามันก็มีสาเหตุนะ เฮือนซานเฮามันก็พังหั้นนะ บ่แล้วก็ซ่อมแซมตัวนั้นก็เบิดหลายพอสมควรเนาะ แม่น เบิดหลายสมควรเติบ เพราะว่าคือทางเทิงน่ะต้องได้รีเซ็ตใหม่หมดเลย แบบเครื่องเก่าๆ ก็แม่นถือว่าบ่ได้แล้ว มีแต่ใหม่เลย แม่น ก็เลยแบบว่าพากัน ค่อนนี่ได้ ก็บ่แซนว่าถ้าสิรีเซ็ตใหม่แล้วก็เบิดหลายปานนั้นก็ เฮ็ดใหม่ดีกว่าเนาะ อยู่เฮ็ดใหม่สิบ่ดีกว่าบ่นะ มันพอเฮามาไล่เบิ่งเหล็กเบิ่งหยังเบิ่งโครงหลังคานู่นนี่นั่น เบิดตกอยู่เป็นแสนสองแสนคือเก่า อ๋อ นะ แสนสองแสนนี่ก็อยู่ เออ ถ้าเฮาตั้งใหม่ก็จนได้เรื่อยๆ เนาะ เฮ็ดใหม่น่ะแม่น อันนี้มันเฮาเฮ็ดใหม่มันได้อันใหม่สินะ แม่นๆๆ มันก็สิได้ทนทานไปอีกกันเด้ บัดนั้นมาอยู่ทางลุ่มพี่มันแตกร้าวเบิดเลยนะ อันเฮาก่อน่ะ ปูนน่ะเนาะ เออ ปูนน่ะ อันเฮาก่อน่ะ แตกร้าวเบิดเลย นั่นแหละ ถือว่าคิดถึงแล้วเนาะ เฮาจะไปฮุกไปตัวเก่า เก่ารถ เอาใหม่ดีกว่า เห็นแล้ว เห็นแล้วพี่น้อง ทั้งงามทั้งลุ่มแตกร้าว นั่นแหละ ลูกออกอีกเอาอีก มันจะได้เฮ็ดตัวลุ่มแน่ ตัวเทิงแน่ ตัวหยังแน่ รถกลับไปกลับมาอยู่บัดนี้ บ่จักยาจักเทื่อ บ่พอเทื่อแล้วอะ เบิดหลายกว่าเก่า บ่แล้วก็หลังนั้นก็ซ่อมก็ถือว่าหลายพอสมควรอยู่เนาะ เพราะว่ายามฝนนี่ก็ป๊า น้ำท่วมก็พอแฮงอีก ช่วงอันเป็นแม่ลูกอ่อนอันนู้นน่ะ เฮานอนอยู่แต่หน้าเบิดผู้คน แต่ปวกมันขึ้นเฮือนโดยเฮาบ่ฮู้ว่าปวกขึ้นเฮือนว่าซั่นนะ อ๋อ มันก็ได้กินช่วงนั้นแหละแบบหนักอีหลี ไม้เป้นไม้หยังก็เบิดไปเฟื่องหนึ่งเลย เออ โดย เป็นพวกข้อศอกข้อซองที่ว่าเฮาอันฮ้องนะ เพิ่นฮ้องข้อศอก ข้อศอก ข้อศอก นั่นคือ คาง กินเบิดเลย คางคือแถวใกล้ห้องข่อยนี่ กินเบิดเลยอะน่ะ เนาะ คือว่าโอ้ย มันก็เจ๊อยู่นะ บ่แล้วก็เจ๊นะเนาะ แบบเถียงกันก็ค้ำไว้ก่อนนะ ค้ำไว้ก่อน สู้ไว้เนาะ สู้ไว้ เพราะว่าพากัน โอ้ยเนาะ ว่าสิแปลงกันจักสิไปได้ เบิดไล่เบิ่งแล้วก็เบิดหลายอยู่ เบิดหลายเนาะ เป็นเพื่อนน่ะแม่ ก็เลยว่าพากันมาลุกเลินเบิ่งนะ ถมไปนำเลย เฮ็ดไปนำ เอา สามเฮามีเหื่อมีแฮงหั้นนะ มีส่ำใดเฮาก็หาได้ส่ำใดเฮาก็ค่อยเฮ็ดไปแหละเนาะ ตามกำลังเฮาแหละ เทื่อละอย่าง หน่อย ค่อยเป็นค่อยไป แต่แบบอันดับแรกอะ นี่แหละ มาถางป่าก่อนนะ ต่อมาก็สิเป็นถมดิน ปรับหน้าดินเนาะ หน้าดิน ต่อไปก็ ให้มันเพียง ให้มันเพียงแล้วก็ต่อไปก็คือสิแม่นเสาแล้วบัดนี้ มันก็เริ่มมาเป็นตามสเต็ป ตามขั้นตอนนะว่าซั่นกะ ขั้นตอนตาม ตามงบประมาณพร้อม ตามงบประมาณเฮา ตามเหื่อตามแฮง ตามกำลังเฮาแหละ แต่ว่างบประมาณเฮามีมันก็สิบ่เวิร์ก บอกคนรวยเพิ่นสร้างบ้าน โอ้ ถ้าว่ามีน่ะบ่พอเดือนใด แม่น เฮามันสิเฮิงกันเรื่องนั้น คนหานี่แหละ เออ ดีใจนำเนาะ สู้ๆ เป็นกำลังใจให้ ต่อไป ขอให้ได้สมบังดังใจปรารถนาเด้อ ทางแม่อานนท์เนาะ เฮือนหลังใหม่หลังงามว่าซั่นเนาะ ปะเด้อ โดย เดี๋ยวจะเมือตามหลัง โดย ผู้พี่น้องเอ้ย ดีใจนำ ดีใจนำบ่าวแสน เพิ่นมีแผนการสิเฮ็ดเฮือน เอา ตัดภาพมามื้อนี้ก็ถือว่าเรียบร้อยพี่น้องเอ้ยเนาะ เธอเลยว่านะ แปนเติด เออ เติดบาดนี้ ขอเห็น โอ้ ลักปูนลักนะ ลักนั่น ลักนี่ เอา นี่ไปมุมนี้ แต่ปรับอีก คืออยู่ได้บ่จิต เอาบ่เนาะ ฮะ เอาบ่เนาะ เอาตัวนี้บ่ อ๋อ คือใช้บริการได้เด้อพี่น้องเอ้ย มานี่ อันนี้ทีมงานรถไถ ไถหยังวะ บ่ได้จับได้กินได้นั่งก็ดีใจ มีสายล้วนแล้วก็มีทีมงานรถไถ ไถจวดเนาะ บ่จิตสายจวด แม่นเหยียบน้ำมันบ่เข้านี่เนาะ กำลังแข็งเนาะ บ่ถึงถากเลยสินะ บาดอยู่ บาดอยู่ แต่ว่าบ่ซอดนะ เอาใจมันสนิทกันไป เอาบ่ เป็นบ่นี่หลายเด้อ เออ ว่าสิเป็นหรือว่าล่ะ แล้วก็หลายภาคที่อยู่ หลายภาค จักอันไหนยาเนาะ โอ้ แล้วคนเฮาก็เป็นเฉยเนาะ ยกบ่ไว้นะ ข่อยบ่ ก็เป็นมันติ เอาบ่มีก็เป็นเนาะ จักเฮ็ดไปได เบิ่งราคากัน ราคามือสองกัน 900,000 ปลายเนาะ 900,000 ติ 900,000 900,000 บาท สบายดีเด้อ สบายดีเนาะ เอามือหนึ่งนี่เหยียบล้านปลายเนาะ มีแนวนั้นเนาะ มีแต่แนวนั้น เพราะมันจังแบบว่าบุกเบิกได้เนาะ ฮะ มีแต่เด็กตันๆ หวา โอ้ ตันๆ เลยนะ ตันๆ นี่นะ มึงข่อยจะขึ้นนั่งมึงนี่ อยากลองเลย ข่อยยังเพื่ออยู่บุญวาสนาได้ครับเด้อ เห็นปะ นี่บ่ เอาได้นั่นบ่ เป็นไรครับ เป็น อ๋อ เฮาสิขับเป็นอยู่บ่นะ ขับไปหน้าสิก็บ่ฮอดทำจัก เอาชูว่าเพิ่นว่า เอาขับ ขับไปเลยนี่ ขับ เอาไปเลยนี่ ฮะ ได้อยู่ว่าเจ้าอะ ชนกันให้คันหน้ากับเจ้า อึกทึกนึกน้องเลย สิหาปั๊บ จักอยู่ จักไหนอย่า จักเลข จักอะไรเหยียบบาดนี่ หาครัวเลข 1 เลข 2 จักอยู่ไส ไปไหนดิ เออ เออ ไปพี่น้องเอ้ย ได้นั่งนี่ก็ดีใจแล้ว ประมาณนี้พี่น้องเนาะ เสร็จสมบูรณ์ ไปบาดนี้พี่น้องเอ้ย สำเร็จบาดนี้เนาะ มีแต่น้องมาเถียนเจ้าจะมีแนวเว้าข่อยบ่ ไปไปพี่น้องเอ้ย โอ้ โอเคเด้อพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไป มื้อนี้ก็อัปเดตบุกเบิกไถป่าเดิ่นบ่าวแสน ให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อ ผิดพลาดประการใด กราบขอโทษขออภัย FC พี่น้องเบิดสุผู้สุคนเด้อเนาะ อยู่ดีมีแฮงพี่น้องเอ้ย พบพ้อกันคลิปต่อไป สำหรับคลิปนี้ สบายดีเด้อพี่น้อง สบายดี